낭만 대통령의 문학 토크 시간입니다. 낭토아레 클래스테프로완 여러분 안녕하세요. 낭만 대통령의 문학 토크 시간입니다. 낭만 대통령의 문학 토크는 맞춤법 띄어쓰기 우리말 코너, 글 교정 코너, 표현 기법, 명작 감상 코너로 이어집니다. 자, 오늘도 나는 화려한 물음표보다 정직한 느낌표를 만드는 사람이 좋다. 박덕은 저서 중에 한 대목을 읽어드리고자 합니다. 자기에 대한 믿음을 가져야 한다. 우리가 스스로 애쓰지 않더라도 외부의 어떤 힘에 의해서 보호를 받고 있다고 생각하는 경우의 안정감은 어린아이가 부모에 의지하는 것과 다름없는 시입니다. 아이가 부모의 품 안을 의지 삼듯이 어른들도 무엇인가 의지할 품을 찾고 있는 것이다. 그 의지할 만한 품을 종교에서 찾는 사람도 있을 것이고 어떤 훌륭한 인격 속에서 찾는 사람도 있을 것이고 권세에서 찾는 사람도 있을 것이다. 그러나 어른에게 있어서 안정감을 얻기 위한 근본적인 기반은 외부의 힘보다는 자기에 대한 믿음에 두어야 할 것이다. 이 말은 노렌스의 말입니다. 이 노렌스의 이 말은 설득력이 있죠. 안정감을 얻는 기본적인 기반이 외부의 힘에 의존할 때 무너지기 쉽다는 거죠. 반면에 그것이 자기 자신의 탄탄한 믿음과 신뢰에서 있을 때 그 어떠한 비바람에도 능히 견딜 수 있다는 말입니다. 안정감이 있는 곳에는 행복이 봄처럼 찾아온다고 했으니까요. 맞죠? 자, 이번에는 맞춤법 띄어쓰기 우리말 코너입니다. 자, 됐단 말이다. 됐단 말이다. 됐단 말이다. 됐단 말이요. 됐단 말이요. 됐단 말이지. 됐단 말이지. 오다. 가다. 가다. 되고 말고, 하고 말고, 자고 말고, 먹고 말고, 되고 말았다. 되고 싶어 하다. 되고 싶어 하다. 대곱쳐란 말은 도로 그 말이에요. 도로. 이 말은 또다시 그 말이에요. 또다시. 대곱쳐는 또다시. 대곱쳐는 도로 그 말입니다. 그 다음에 되기는커녕 이렇게. 되기는커녕 이렇게. 됐단 말이다. 됐단 말이요. 됐단 말이지. 돼가져오다. 돼가져가다. 되고 말고, 하고 말고, 자고 말고, 먹고 말고, 되고 말았다. 되고 싶어하다. 대곱쳐. 도로. 또다시. 되기는커녕 이렇게. 자, 맞춤법 띄어쓰기 우리말 코너였습니다. 다음 코너는 글 교정 코너입니다. 강천산 겨울입니다. 자, 교정본인데요. 눈이 내린다. 사락사락, 사르락, 별꽃 피어나는 소리. 하얀 침묵으로 소곤소곤 빈몸 채우고 있다.
하얀 침묵으로 소곤소곤 빈몸 하얀 침묵으로 소곤소곤 빈몸 채우고 있다. 저만치쯤 꼬리 흔들던 다람쥐 눈 맞추며 흙내음 따라 걷던 구장본 폭포 가는 길 신선해 숨소리 굳어진 병풍 폭포 갓바위도 설원에 부는 강전산 종소리 위에도 삼인대에 내린 임금의 친필 같은 무언의 뒤척임만 댕그랑 솟는 위에 쌓여 간다. 고요마저 끊어진 가로수 사이로 흐르듯 내리는 꽃눈들 흩날리는데 북바위 능선자락에 걸터앉은 햇살이 새하얀 쪽물 적셔 휘갈기는 저 필려 둥둥둥 허물벗은 해탈의 풍경 부질없음 내려놓는 목탁소리 그 창한 무음의 울림 위에 살포시 앉힌다. 이랬네. 잘 쓰네요. 예. 눈이 내린다. 사르락 별꽃 피어나는 소리 하얀 침묵으로 소곤소곤 빈몸 채우고 있다. 저만치쯤 꼬리 흔들던 다람쥐 눈 맞추며 흙내음 따라 걷던 구장분 폭포 가는 길 신선의 숨소리 굳어진 병풍 폭포 갓바위도 설원에 부는 강전사 종소리 위에도 삼인대에 내린 임금의 친필 같은 무언의 뒤척임만 댕그랑 솟는 위에 쌓여 간다. 고요마저 끊어진 가로수 사이로 흐르듯 내리는 꽃눈들 흩날리는데 북바위 능선자락에 걸쳐앉은 햇살이 하얀 쪽물 적셔 휘갈기는 저 필려 둥둥둥 허물벗은 해탈의 풍경 부질없음 내려놓는 목탁소리 그 창한 무음의 울림 위에 살포시 앉힌다. 와, 잘 쓰네요. 예. 자, 비익조의 탄식이요. 비익조의 탄식. 자, 교정본입니다. 나일락 향기가 휘청이는 오후 한낮. 나일락 향기 간 안에 되죠. 나일락 향기 휘청이는 오후 한낮, 5월 한낮. 그리움 한 자락 파고들어 가슴 속에 회한의 수 놓는다. 다시 찾은 백화남만 꽃동산에 볼나비 붙여도 되죠. 볼나비 분분히 날고 맷새들도 목총 가다듬어 사랑을 노래하는데 달빛에 바람안고 뜨겁게 날에 펼쳐보지만 달빛에 바람안고 달빛 바람안고 이렇게 되죠. 달빛 바람안고 뜨겁게 날에 펼쳐보지만 달빛 바람안고 뜨겁게 보다 그냥 달빛 바람안고 날에 펼쳐보지만 한쪽 눈과 날개 가슴까지 빼앗긴 비익조 나는 하지 말고 비익조 빼앗긴 비익조 어찌 빼앗긴 비익조 어찌 비상할 수 있으랴 비상할 수 있을까 어찌 비상할 수 있을까 제홀로 날지 못하고 서성이는 나의 봄날 서성이는 봄날 이렇게 저인이 보내하나 봄날 이렇게 어찌 처연이 어찌 보내하나 봄날 어찌
어찌 보내야 하나 어찌 보내야 하나 이렇게 어찌 보내야 하나 간판 안에 우두커니 앉자 천갈래 만갈래 흩어진 사연들 모조리 불러 모아 서로 부둥켜 안고 반갑다 소곤소곤 이렇게 웅크린 미소 활짝 피자 추억은 나룻배 타고 노저 떠난다 이렇게 즐거운 여행길 간판 아래 우두커니 앉아 천갈래 만갈래 흩어진 사연들 모조리 불러 모아 서로 부둥켜 안고 반갑다 소곤소곤 간판 아래 뭐야 이거야 간판 아래 우두커니 앉자 천갈래 만갈래 흩어진 사연들 모조리 불러 모아 서로 부둥켜 안고 반갑다 소곤소곤 웅크린 미소 활짝 피자 웅크린 미소 웅크린이지 웅크린 미소 활짝 피어나자 웅크린 미소 활짝 피어나자 추억은 나룻배 타고 노저 떠난다 이러면 되지 않을까? 그러면 요거를 그대로 올까? 시절 인연 이렇게 간판 아래 우두커니 앉아 천갈래 만갈래 흩어진 사연들 모조리 불러 모아 서로 부둥켜 안고 반갑다 소곤소곤 웅크린 미소 활짝 피어나자 추억은 나룻배 타고 노저 떠난다 이러면 되죠. 아이고 살에 들려 살에 들렸어 살에 살에 들려
살에 들려 살에. 물이 코로 들어갔어요. 진짜 이제 기관지하고 기도하고 물이 구별을 못해요. 물이 구별을 못하고 기관지로 물이 들어가고. 아유 혼났네. 자, 혼났습니다. 여러분 코로 물이 들어가지 않도록 여러분 조심하십시오. 코로 물이 들어가면 안 됩니다. 네네. 코로 물이 들어가면 안 됩니다, 여러분. 이걸 좀 키워봐. 어떻게 되는 거야? 자, 코로 물이 들어가지 않도록 주의하시기 바랍니다. 자, 김영순 시조집 출간을 축하하며, 김영순 시인은 1947년에 태어났다. 광주광역시 금남로가 고향이 그녀는 4살 때 아버지를 여의었다. 할 수 없이 도시를 떠나 시골인 능주에서 화순 능주에서 어린 시절을 보내야 했다. 국민학교, 중학교, 고등학교를 졸업한 뒤 광주 교육대학에 들어가 학업을 이어가며 졸업하였다. 학업을 이어갔다. 졸업한 이후 초등학교 교사로서의 긴 세월을 보냈다. 교사 생활하면서도 틈나는 대로 방송통신대학에서 교육학 과정을 이수했고, 동신대학원에서 사회학 복지학 석사 과정을 수료했으며 국가사회복지사 1급을 취득했다. 교사 퇴직 후 착교된 문학동아리 한실문예 창작에서 꾸준히 창작활동을 펼쳐나갔다. 그래야 올간지 문학공간에서 시부문 신인문학상을 수상하여 등단했다. 이후 첫 시집 고목나무에 꽃이 핀 사연, 제2시집 불꽃향 당신, 제3시집 법문 그냥 오는 게 아니다, 자서전 미주꼴리와 진주를 잇따라 발간했다. 지금까지 수상한 문학상으로는 윤동주 문학상 최우수상, 문학세계 시조상, 황금찬 문학상 대상, 삼보 문학상, 대한민국 예술문학대상, 대한민국 경제문학공헌대상, 매일신문 시니어 문학상, 대한신문 문학상 수필 우수상, 한실문학상 등이 있다. 자, 그러면 지금부터 맛깔나는 그녀의 시조 세계로 떠나보자. 밤하늘 솔깃터진 소구름 꿰매면서 가슴속 별을 헤며 그리움 수호를 놓아 삼오곡 박음질하며 님의 향기 새긴다. 이 시에서 시적화자는 바느질하면서 님을 떠올리고 있다. 시적화자는 님과 무슨 문제가 있었는지 밤하늘 솔깃터진 소구름 꿰맨다. 갈등으로 뜯어진 감정의 천들을
다시 맞닿게 해 한 땀 한 땀 꿰맨다. 서운함의 소매 기세는 꽃무늬 베리를 덧대고 오해로 타라진 팔꿈치에는 이의 천을 덧댄다. 님과 문제가 생겨 관계의 파금질이 뜯어질 때 찢어지고 다친 감정에 설렸던 그 시절을 끌어와 짜집게 한다. 님과 손을 잡고 걸었던 꽃길에서 함께 들었던 새소리를 불러와 다시 이어붙이며 엉킨 관계를 푼다. 그러면서 가슴속 별을 헤며 그리움 술을 놓는다. 그리움에 술을 놓는다. 그리움 술을 놓는다. 그때 만난 그리움은 익숙하고 박제된 그리움이 아니다. 혹독한 겨울을 견디며 피어난 동백꽃 같은 그리움이다. 밀물로 찰랑거리는 봄바다와 같은 그리움이다. 시적 화자는 동백꽃 같은 봄바다 같은 그런 그리움의 술을 놓는다. 더 나아가 사모곡 박음질하여 님의 향기 새긴다. 이제 갈등은 봉합되고 님과의 사랑은 더 깊어간다. 이 시조는 초상과 구상을 교묘히 연결하며 이미지 구현을 통해 시적 화자의 애틋한 사랑을 그려내고 있다. 그 간절한 사랑이 독자에게 전해져 눈시울을 적시게 하고 있다. 시조인데도 시적 형상하고 아주 튼실하다. 시조 단계를 한 차원 더 높여주고 있어 행복하다. 솔바람 흔들어도 안개비 옷쳐져도 높은 산 바라보며 보고품 돌고 돌아 허기진 그리움 따라 저별까지 닿으리. 애틋한 사랑 안고 정겨움 구비구비 낭만꿈 동여매어 살갑게 부대끼며 느낌표 머무는 곳에 풀빛 자국 남기리. 움츠린 가슴 펴고 살며시 열어보내. 슬퍼서 남 탓하고 외로워 지치지만 틈 먼지 닦은 후에야 향긋한 길 보이네. 이 시조에서의 시적화냐는 그 꽃도 걸으며 사색에 잠긴다. 솔바람이 흔들고 안개 비 내려도 뚜벅뚜벅 걷는다. 알 수 없는 아픔 같은 안개비에 옷이 젖고 하루가 젖더라도 걸어야 한다. 미궁을 헤매든 안개 속 걸음이 뭐해 희망이 보이지 않더라도 푸른 힘줄로 서 있는 높은 산을 바라보며 걸어야 한다. 저 별에 닿을 때까지 걸어야 한다. 그 별은 세상에서 가장 아름다운 마음의 별이다. 컴컴하게 저물어 가는 저녁을 딛고 일어서는 저녁을 딛고 일어서는 희망이라는 별이다. 슬픔이 불화살처럼 날아오더라도 고독이 치사랑에 근접하더라도 마음의 별이 반짝이고 있으면 그 꽃도 걸을 수 있다. 이 수에서는 낭만과 사랑과 낭만으로 새겨진 걸음들에 대한 꿈을 풀어놓고 있다. 그 걸음은 낭만꿈 동해며 살갑게 부대끼며 느낌표 머무는 곳에 풀빛 자국 남기고 싶은 걸음들이다. 달달한 걸음, 사탕처럼 녹아드는 보폭에 저절로 미소가 지어진다. 3세에서는 향긋한 길이 보일 때까지 틈 먼지를 닦으며 걷고또 걷고자 한다. 당신과 나의 틈, 오해의 틈, 그 틈 먼지를 닦아야 한다. 틈 먼지를 닦은 맑은 눈으로 서로를 바라볼 수 있어야 향긋한 길로 나아갈 수 있다. 이 시조는 길을 걷는 시적 화자의 의지가 꼿꼿이 살아있어 걷는 발걸음에 힘이 실려 있다. 이런 의지가 있는 한 목표한 곳에 다다를 것 같다. 주제를 이미 이미지 구현으로 받들면서 시적 형상화에도 성공하고 있다. 걷고 또 걷는 그 길에 작가의 세계관도 함께하는 듯하여 건강한 마음을 추스르게 해준다. 당기면 당긴 대로 놓으면 놓은 대로 서로를 마주보며 한결같이 사랑하네. 속없이 그리워한다. 나무라지 말아요. 이 시조에서의 시조화자는 고무줄의 특질 속에서 사랑의 비밀을 찾아내고 있다. 다툼이 있더라도 사랑의 탄력으로 버티다 어느 날 다시 사랑의 탄력으로 원상복귀되는 연인들, 팽팽하게 줄다리기 하면서도 달콤함을 속삭이는 연인들을 고무줄을 통해 노래하고 있다. 사랑의 속성은 탄력이다. 그림의 중심으로 돌아가려는 탄력.
가슴 떨리는 설렘으로 돌아가려는 탄력. 그 탄력이 있어 사랑은 아름다운 법이다. 고무줄은 당기면 당긴 대로, 놓으면 놓은 대로 살아간다. 서로를 마주보며 한결같이 사랑하며 살아간다. 사랑도 마찬가지다. 고무줄의 특질과 사랑의 특질이 어쩜 이리 똑같을까? 고무줄에게 한 수 베어 사랑의 동산을 보다 풍요롭게 할 일이다. 그러므로 사랑을 나무라지 않듯 속없이 사랑을 나무라지 않듯 속없이 그리워한다. 속없이 그리워한다고 속없이 그리워한다고 나무라지 말 일이다. 사랑은 아름다우니까 그리움도 사랑은 아름다우니까 그림도 아름다우니까 고무줄 같은 사랑 언제까지나 아름다우니까 푸른 넋 소리 없이 은은히 다독이고 무너져 굽은 가지 애달파 엎드려도 속까지 맑아진 가슴 청초하게 서있네. 우수수 가랑잎 떠돌다 쌓여가고 그리움 닳고 달아 노을빛 물들어도 진종을 고요히 앉아 묵상하며 견디네. 저고운 달빛 닮아 그토록 고고할까. 넌지시 바라보며 눈길로 우러르고 오늘 또 이마 맞대고 눈물겹게 보듬네. 이 시조에서 시조가자는 노송을 예찬하고 있다. 노송은 무너져 굽은 가지 애달파도 속까지 맑아진 가슴이 될 때까지 얼마나 아파했을까. 얼마나 아파야 속이 맑아진 가슴이 될 수 있나. 얼마나 가슴이 될 수 있을까. 허공에 쏟아진 많은 아픔 많은 날들의 달빛이 고이고 다시 한낮의 적막이 스미며 하루가 가고 이틀이 갔을 것이다. 그렇게 흘러 노송의 시간에 닿았을 것이다. 문득 가슴이 서늘해진다. 노송의 시간에 서 있는 노년의 우리는 과연 속까지 맑아진 가슴인가 맑아진 가슴일까? 가슴일까? 맑아진 가슴일까? 묻고 있는 듯하다. 이 수에서는 고요 속에서 묵상하는 노송을 애찬하고 있다. 떠돌다 쌓이는 가랑잎처럼 자잘한 슬픔들이 차올라도 노송은 쓸쓸히 저무는 노송은 쓸쓸히 저무는 저녁 속으로 들어가 묵상한다. 그리움 닳고 달아 그리움의 상처가 터져 노을빛에 물든 붉은 울음 차올라도 노송은 저녁 속으로 들어가 묵상한다. 무게감이 느껴지는 대목이다. 묵상하며 스스로를 다독이었을 노송. 이제는 달빛 담은 눈길로 노송은 다가오는 것들을 눈물겹게 보듬는다. 우리가 나아가야 할 방향을 제시해주고 있어 고맙다. 노송을 우러러 바라보는 시적 화자의 눈길 속에서 독자들은 어느새 시적 화자를 따라 노송을 존경의 눈길로 바라보게 된다. 노송을 의인화하여 인격체를 격상시켜 놓고 배우는 자세로 바라보게 한다. 의인화의 전형을 보는 듯하여 가슴 뿌듯하다. 무엇을 말하려 저리도 울부짖나. 가슴뼈 타고 오는 서러운 가슴앓이. 오늘도 되풀이 안에 같은 몸짓 같은 말. 세월이 긁어놓은 상처가 너무 아파. 마음속 몽돌하나 파도가 만들었네. 한 세상 구르다 보면 물빛처럼 푸르리. 추억의 파편들이 그리움 그어대면 몸살난 버금들 파르르 씻어내며 겹겹이 젖어든 영혼 푸른 호흡 행군해. 이 시조에서의 시적 화자는 바다에 대한 탐구를 하면서 자신을 되돌아보고 있다. 시적 화자는 가슴뼈 타고 오는 서러운 가슴앓이. 오늘 또 되풀이할 만큼 서러움이 많다. 갯바람에 너울거리는 비릿한 아픔들이 파도의 말처럼 철썩철썩 가슴을 후벼파고 있다. 짜고 비릿한 서러움들이 어제도 오늘도 철썩거리는 아픔들 때문에 잠을 설친 날도 많았을 것이다. 그러나 시적 화자는 그 아픔에 무너지지 않았다. 세월이 긁어놓은 상처가 너무 아파 힘들었지만 마음속 몽돌하나 꽃처럼 피어나고 물빛처럼 푸르러졌다. 무너지지 않았다.
힘들었지만 변하고 물빛처럼 푸르러졌을 것이다. 서러움, 아픔, 슬픔 같은 마음속 모난돌이 몽돌이 되기까지 매서운 풍랑에 시달렸을 것이다. 어떤 날은 좌절이라는 암초에 걸려 옴짝달싹 못했을 것이다. 그러다 어느 날 덩글덩글한 몽돌로 꽃펴난 것이다. 그러다 어느 날 동글동글한 몽돌로 편한 것이다. 몽돌로 편났다. 갯바람과 파도와 밤바다가 빚어낸 아름다운 바닷꽃, 그 몽돌로 편났다. 그 바닷꽃, 그 몽돌로 편났다. 우리의 삶도 저 몽돌처럼 저리 동글동글해졌으면 좋겠다. 몽돌과 푸른 물빛을 통해 시적 화자의 가슴앓이와 성숙이 읽혀진다. 삼수에서는 그 성숙의 디딤돌 위에서 시적 화자는 포박당한 삶의 아픔들을 다독여 주고 품어주는 너른 품이 된다. 이 시조는 바다인 듯 신 자신인 듯 읽어내고 해석해내는 세계관이 밝고 넉넉하다. 그 섬세함이 가슴에 와 닿는다. 시적 형상을 통해 깨닫게 된 우주의 섭리와 세계관, 이게 독자를 감동시켜 준다. 바다 위 우뚝 솟아 갈매기 수중궁궐, 묵묵히 귀세우며 그리움 철석이고 싱그런 봉우리에는 전설꽃이 피었네. 왕발이 너털 웃음 잔물결 허롭고 해녀의 순빗소리 애절히 가슴 치네. 꿈꾸는 돌하루방에 숨겨있는 사연아, 파도에 베인 아픔 갯바람 토닥이며 살갑게 맺은 이는 수없이 노래하고 발자국 숨소리조차 신비스레 따르네. 이 시조에서 시적화자는 제주도 성산 일출봉에 눈길을 주고 있다. 바다 위에 솟아있어 갈매기들의 궁궐이 되어주고 휘세우며 그리움 철석이고 봉우리에는 전설꽃을 피우는 일출봉, 운매에 쌓인 일출봉을 전설꽃으로 표현한 시적화자가 멋지다. 바다 저편에서 수억년 전부터 철썩거리는 이야기가 전설로 피어난 듯하다. 흰빛의 속삭임으로 전설을 풀어놓고 있는 안개가 짙게 깔린 듯해 아름답다. 이 수에서는 왕발이 너털 웃음, 해녀의 순빗소리, 꿈꾸는 돌하루방의 사연을 담은 일출봉을 노래하고 있다. 일수의 전설꽃처럼 꿈꾸는 돌하루방의 사연이 궁금증을 자아낸다. 왕발이는 제주도에서 결혼한 남자를 지칭한다. 하루방은 할아버지를 뜻하는 제주 방언이니 돌하루방은 돌할아버지를 라는 뜻이다. 사랑하는 해녀를 뒤로하고 다른 여인과 결혼한 남자에게 그 여인의 순빗소리는 얼마나 아프게 들렸을까. 저 순빗소리는 그림을 오래 참아온 소리이며 가슴에 맺힌 서글픔이었을 것이다. 한숨처럼 막막한 저 소리들이 바다를 떠돌 때 남자는 얼마나 아팠을까. 그렇게 남자는 아파하며 나이가 들었을 것이다. 사랑하는 여인을 아직도 그리워하기에 그 남자는 끝내 돌하루방이 되었던 것일까. 참 슬픈 사랑 이야기다. 삼수에서는 파도에 베인 아픔을 갯바람으로 토닥이고 발자국 숨소리조차 신비리세 따르는 일출봉을 노래하고 있다. 절묘한 시어 배치를 통해 시조의 매력을 한껏 발산하여 일출봉에 대한 시적 형상화가 더욱 매력적으로 다가오게 해주고 있다. 시어 배치와 시적 형상화의 어울림이 아주 조화로 시조의 품격을 한층 더 높여주고 있다. 검푸른 고향바다 별빛에 묻어두고 슴슴한 눈빛 속에 바다향 싣고 와서 쓰라린 세월조차도 짭조름한 그리움. 이 시조에서의 시적화자는 차반 고등어를 인격체로 대하며 속 깊은 대화를 끌어내고 있다. 차반 고등어로 밥상에 놓여있지만 그에게는 검푸른 고향바다가 있었다. 그리고 비록 그 고향바다를 지금은 별빛에 묻어두고 이 밥상 위에 올려져 있지만
아직도 눈빛 속에는 바다 향을 그대로 간직하고 있다. 또한 쓰라린 세월조차도 잡조림한 그리움을 껴안고 있다. 자반 고등어를 향한 시적 화자의 눈길이 따스하다. 인격체로 끌어올려 바라본 자반고등어. 그 사색의 공간에서 시적화자는 철학자가 되고 있다. 짠내나는 세상 속에서도 바다양 같은 사랑을 버리지 말자고 말하고 있다. 먼 훗날 뒤돌아보면 모두 짭짤한 그리움이니까 남바다 같은 오늘 하루를 남바다 같은 오늘 하루를 푸른 비늘 반짝이며 살고자 말하고 있다. 시조의 매력은 바로 이런 게 아닐까. 철학과 인생과 깨달음을 배우는 것. 이게 바로 시심이 우리에게 주는 혜택이 아닐까. 비블로 가득 채운 신비의 엄마 품속. 그리움 묻은 그곳. 봄되니 꿈틀꿈틀. 촉촉이 젖어든 빗물 함께하는 참사랑. 이 시조에서 시적화자는 흙을 예사롭지 않은 눈길로 해석해내고 있다. 삶과 죽음을 모두 품어주는 어머니와 그 어머니의 어머니를 모두 낳고 길러준 펄펄 끓는 여름의 이마에 손을 올려주는 흙을 예찬하고 있다. 신비스럽고 포근한 그 흙의 품을 비밀이라는 시어로 대신하고 있다. 알 수 없어 불안한 비밀이 아니라 신비스러워서 비밀이다. 멋진 표현이다. 흙은 단순한 무생물체가 아니라 비밀로 가득 채운 신비의 엄마 품속이란다. 게다가 그곳에는 그리움이 묻어 있다. 그건 봄되어 꿈틀꿈틀 생명이 살아 숨쉰다. 그러다 빗물에 촉촉이 젖어 드디어 일어선다. 그건 바로 참사랑. 단순한 흙에서 참사랑을 일깨워낸 시적화자의 그 눈길이 일체의 눈길이 멋스럽다. 세상 한 귀퉁이에서 어두운 한켠에서 우주의 신비를 발견해내는 시인의 눈길이 부럽다. 진실로 우주의 본질은 사랑이 아닐까. 세상 어느 곳에도 사랑을 발견할 수 있으니 말이다. 흙에서 찾아낸 참사랑, 어쩌면 엄마 품속 같은 사랑, 그게 우리 곁에 있으니 결코 외롭지 않다. 언제까지나 그 참사랑과 함께하고 싶다. 마지막 숨을 거두는 그날까지. 오늘도 서성이며 애타는 마음으로 사연을 품에 안고 한 곳에 집중한다. 다정한 설레임으로 기쁨으로 그렇게 보고품 가득 채워 달려온 그대의 집. 가슴은 콩닥콩닥 궁금증 대가니 초인종 누를까 말까 조바심이 생긴다. 눈앞에 펼쳐지는 그리움 고추세워 딩동댕 비밀번호 반가움 요동친다. 소통은 만남과 대화 거기서 활짝. 이 시조의 시적화자는 그대의 집 앞에 다다라 서성이고 있다. 서성이는 그 기다림에는 따스한 체온이 가득하다. 그러면서도 역동적이다. 보고품 가득 채워 달려온 치열함이 있다. 기다림의 피가 이렇게 뜨겁다니 부럽다. 사랑의 시작 단계에서 그러는 걸까? 역경을 딛고 일어선 성숙의 단계여서 그러는 걸까? 시적화자는 사랑하다 지쳐 등을 돌릴 수 있는 그 숱한 사연들을 품에 안고 한 곳에 집중한다. 그 한 곳이 상징하는 것은 뭘까? 서로에 대한 이해와 존중일 것이다. 한 단계 성숙한 사랑의 문을 연 시적화자가 멋지다. 그대의 집 앞에서 가슴 콩닥거리고 궁금증은 더해간다. 초인종 누를까 말까 망설이다. 그리움 고추세워 용기를 낸다. 딩동댕. 드디어 만남이 이루어지고 대화를 나누게 되고 소통의 시간을 갖는다. 기다림은 지금이라는 공간에 머물러 있지만 내일의 경계를 넘어서서 아름다운 미래를 만들어낼 수 있다. 상처를 딛고
딛고 일어선 성숙한 기다림이기에 오해로 쌓은 벽을 이해로 무너뜨렸기에 그 기다림에는 따스한 무늬들이 넘실거린다. 이제 그대와 만났으니 봄물에 물들인 속삭임, 웃음소리로 범람하는 이야기, 꽃의 숨결로 뜨거워진 걸음들이 다가올 것이다. 이보다 더 좋을 수가 있을까? 무엇을 하든 용기가 필요하다. 망설이다 인생 다 가버리고 만다. 용기를 내어 그리움에 도전하자. 마음을 굳게 먹고 사랑에 도전하자. 사랑에 머뭇거리는 모든 독자들에게 용기를 주는 시, 멋진 인생을 개척하고자 하는 이에게 무언의 메시지를 전하고 있는 듯하다. 싱그런 추억 따라 푸르러 깊은 저푼, 하얗게 피어오른 가벼운 무게들이 사늘이 휴가마 돌며 젖어드는 그리움, 산바람 햇살이랑 선잠 깬 구름이랑 모롱이 감싸가며 발걸음 밀고 간다. 아련히 아른거리며 칭얼대는 그 시절, 야릇이 스멀스멀 내뿜는 연민 탓에 수줍은 떨림으로 정겹게 다가온다. 상처를 터뜨리면서 다시 피는 첫사랑. 이 시조에서의 시작화자는 그리움에 젖어 있다. 싱그런 추억 따라 피어오른 흰빛의 무게들이 사너리를 휴가마 돌며 젖어든다. 산안개 저 흰빛의 방에는 먼먼 기억을 불러오는 아련함이 가득하다. 새벽과 여명이 번갈아 빚은 산 안개를 숨죽여 들여다보면 설렘을 둥글게 말아올리는 그림이 보인다. 그 그림이 있기에 절벽 같은 아픔의 계절을 걷고 또 걸었을 것이다. 척박한 내일이라는 동토에 희망을 심고 가꿨을 것이다. 행복했던 그 시절이 시적 화자에게 칭얼대고 있다. 무엇을 말하고 싶어서 칭얼대는 걸까? 한때 봄볕을 우러나르던 설렘을 잊지 말라는 것일까? 그때의 그리움으로 다시 환해지는 추억에 젖어달라는 것일까? 사랑이 떠난 후에 아프겠지만 뒤돌아보면 다 아름다웠고 두런두런 속삭이고 싶은 것일까? 스멀스멀 내뿜는 연민 탓에 수줍은 떨림이 다시 다가오고 상은 속에서 다시 첫사랑이 피어난다. 산안개의 이미지 속에서 첫사랑에 대한 애틋함이 짙게 풍겨나고 있어 멋지다. 비록 이루어지진 못했지만 세월이 흐를수록 더욱 뚜렷이 다가오는 첫사랑. 시적 화자의 풍요로운 감성이 부럽다. 그 어떤 감성도 아름답게 빚어낼 것 같은 예감이 들어 기분 좋게 한다. 섬세한 감성과 함께하는 시간이 마냥 즐겁다. 지독한 서러움이 골수에 박혀 있다. 주르륵 눈물 흘려 서로를 바라보자. 아서라 빼내버리자 밝아오는 사랑아. 이 시조에서의 시적화자는 옹이에 대하여 한마디 하고 있다. 아픔 앞에서 자신에만 보이는 옹이, 한때 소용돌이치며 깊어지는 단단한 서러움들이 옹이가 되었을 것이다. 태화된 기억 같은 알랄이 슬픔으로 굳어져 폐쇄된 고통 같은 옹이, 그 옹이는 골수에 박힌 지독한 서러움이어서 빼내야 한다. 옹이를 빼내는 비법은 뭘까? 주르륵 눈물 흘려 서러움을 바라보면 될까? 아니다. 아픔의 뿌리에서 올라온 서러움이 층층이 쌓여있기에 그것으로는 어림없다. 시간의 나이테에 새겨진 삶의 울음들이 많아 아예 빼내버려야 한다. 밝아오는 사랑을 위해서 그래야 한다. 지독한 서러움은 쉽게 치유되지 않지만 불가능한 것도 아니다. 빼내버리면 된다. 지독한 서러움도 한도 옹이도 모조리 빼내버려야 한다. 밝아오는 사랑을 위해서라면 뭐든지 감수해야 한다. 보다 큰 사랑을 위해 비울 줄 알아야 한다. 진정한 사랑을 위해 오늘 또 지독한 서러움 한 옹이를 뽑아내자. 우리 함께 힘 모아 반드시 뽑아내야 한다. 만남도 헤어짐도 사연을 가득 싣고 창밖을 바라보며 신나게 달려간다. 오늘도 산다는 기쁨 생의 굴레에 벗기며 감성의 인간관계 마음속 희로애락 고독의 소용들이 다양한 삶의 과정 세상서 살며보면서 쉬어가는 간이여 가파른 언덕길을 오르며 으라차차 가을짝이 휘돌아서 오면 자연구경 끝자락 인생의 의미 깨닫고자 달린다. 이 시조에서 시조가자는 기차여행을 하면서 창밖을 내다보고 있다. 기차는 만남과 헤어짐인 듯한 나란한 투주를 투주를 키우면서 달린다.
만남의 설렘으로 솔깃터진 아픔을 다독이며 철로위를 달린다. 헤어짐의 슬픔을 한 땀 한 땀 꿰매듯 칙칙폭폭 달린다. 인생의 굴레 벗기면서 기적소리 내며 달린다. 기차여행에서만 느낄 수 있는 낭만이 보이는 듯하다. 이수에서는 간역에서의 마음속 희로애라 고독의 소용돌이 다양한 삶의 과정도 만나 쉬어간다고 노래하고 있다. 어제와 오늘을 이어주는 간역, 당신과 나를 이어주는 간역, 슬픔과 아픔을 이어주는 간역, 삶이란 아프고 삶이란 아프고 아프고 힘들지라도 삶이라 아프고 힘들지라도 시간의 간역, 감정의 간역을 거쳐 다음 간역을 향해 달려간다. 어떤 간역에는 고독의 기차가 떠난 뒤 간역에 남아있는 기적소리는 기름을 묻기 위해 벤치의 빈자리를 흔들었을 것이다. 또 어떤 간역에는 미소 많은 옹기들이 등을 다독여 주었을 것이다. 기차가 떠난 뒤 간역에 남아있는 기적소리는 그리움을 묻기 위해 벤치의 빈자리를 흔들었을 것이다. 그렇게 간역을 거치며 가파른 언덕길과 골짜기도 지나며 인생의 의미를 깨닫고자 달린다. 인생이라는 기차 여행 도중에 아픔의 실밥이 터져 헐거워진 하루들로 힘들어하면서도 기적소리 내며 달린다. 터지고 뜯어진 만남과 헤어짐을 다시 꿰매며 달린다. 기차여행을 통해 한 단계 성숙해 가는 시적 화자를 만날 수 있어 행복하다. 마치 빌딩수로만을 대하는 듯하다. 처음 시작보다 나중에 더욱 성숙해지는 삶, 기차여행을 통해 그 세계를 체험하고 있는 듯하다. 누구에게나 이런 기차여행을 권해보고 싶어진다. 세월이 흘러가도 지난날 어제 같고 깊은 일 소식 주면 덩달아 입이 뻥긋 신나게 다가가 보니 그대 향한 내 마음. 요즘 웬일인가 노후가 되고 보니 모처럼 주고받은 글들이 슬픔이네. 먼 길로 모여든 자리 야속하다 장례식. 허무한 인생살이 말없이 떠난 친구 바람에 옷 입고서 새처럼 날아갔나. 딱 한 번 주어진 인생 어떻게 살라고. 이 시조의 시적 화자는 살다 보니 몇 가지 깨달은 점이 있다. 지난날이 어제 같고 기쁜 일 생기면 벙긋거리고 그대 마음이 곧 내 마음인 것을 깨닫는다. 세월은 어제의 발 뒤꿈치에 둥지를 틀어서 아주 먼 지난날도 어제처럼 느껴지게 하는 것일까. 나이 들어 학창시절의 동창을 만나도 지난날이 어제처럼 느껴져 추억은 더욱 살갑게 다가온다. 순간 이동이라도 한 것처럼 그 시절을 어제 일처럼 꺼내어 깔깔대며 이야기한다. 그렇게 서로에게 신나게 다가가다 보니 그대 마음이 내 마음임을 시적 화자는 깨닫는다. 세월을 이어붙이고 마음을 이어붙이며 깨달아가는 과정이 나름 신선하다. 이수와 삼수에서는 어느 날 참석한 장례식 사연을 꺼내놓고 있다. 거기서 험한 인생살이를 만난다. 최선을 다해 세월을 쌓아도 시간을 허무는 죽음 앞에서는 허무해지기 마련이다. 삶의 계단을 튼튼히 쌓았다 하더라도 죽음 앞에서는 그 계단이 모래 계단처럼 느껴져 와르르 무너지기 마련이다. 어쩔 수 없이 흩어지는 모래의 시간 같은 인생살이를 바라봐야 한다. 바로 그 지점에서 시적 화자는 다시 한번 인생에 대해 고심한다. 어떻게 살아야 하는지를 스스로에게 묻는다. 딱 한 번 주어진 인생 도대체 어찌 살아야 하나. 이 화두를 감당할 수 있다면 얼마나 좋을까. 인생에서 누구나 만나야 하는 이 화두 다시 한번 깊이 사고하게 만드는 시조. 이게 바로 시조의 특질은 아닐까. 그냥 스쳐 지나가는 게 아니라 다시 한번 진지하게 인생의 의미를 음미하게 해주는 시조. 이게 바로 멋진 시조가 아닐까. 오늘 또
여로 따라 쓸쓸함 나목되어 호숫가 찬바람에 외뚝깃 바쩍 세워 호젓이 끝자락 맞서 불러보는 그리움. 하소연 슬픈 사연 다가가 안기고픈 마음속 언저리에 아직도 남아있어 톡톡톡 튀어오르는 열정의 화신이여. 흰 눈빛 뻐드득 발자국 찍어가며 설경을 물들이는 선홍의 선명함도 설매와 아기 동백꽃 눈물 빚어 보인다. 바라보면 시린 마음 한없이 쳐져오니 애답다. 붉은 입술 동박새 위로하고 겨울꽃 손 내밀면서 함께하는 속삭임. 이 시조에서 시조과자는 호숫가를 거닐며 그림과 만나고 있다. 쓸쓸한 나목이 되어 불러보는 그리움. 아직도 마음속 언저리에 남아있다. 봄날을 맞이하며 그리움을 만나면 좋으련만 하필이면 겨울을 맞이하여 그리움을 만난다. 달콤하게 속삭였던 그 많은 수식어들을 모두 떨군 나목이 되어 그리움을 만나니 얼마나 가슴이 아플까. 그리움을 만나니 얼마나 가슴이 아플까. 신음소리 같은 찬바람만 가득한 겨울 속에서 그리움을 직면해야 하니 얼마나 가슴이 횡할까. 마음이 아프다. 이수와 삼수에서도 아픈 그리움을 얘기하고 있다. 뜨겁게 달아오른 열정의 화신도 동백꽃도 모두 눈물 빚어 보인다고 토로하고 있다. 겹겹이 쌓인 슬픔이 붉은 동백꽃으로 피어나는 듯해 마음이 아프다. 붉어 제 속이 그림으로 타들어가는 줄도 몰랐을 동백꽃 같은 사랑이 안타깝다. 삼수에서는 시초과자의 시린 마음과 애달픔은 동박새가 위로해주고 겨울꽃은 손내미로 함께하자며 속삭여 준다. 자연과 하나 되어 시초과자의 아픔이 치유되고 있어 다행이다. 이미지 구형과 시적 형상화가 만나 미적 가치의 그릇을 빚어내고 있다. 시조가 외면을 받지 않고 오래도록 독자의 사랑을 받는 비결은 바로 이 같은 이미저리가 시조의 특질과 손잡아야 한다. 그 길로 안내하고 있는 시조라서 멋스럽다. 바람과 함께 웃던 꽃구름이 뭉게뭉게 발그레 물든 하늘 은은히 펼쳐 있네. 기쁘다. 추억의 향기 되새기는 노래여. 목전껏 그려보내 그윽한 영가의 꽃. 아쉽게 지는 애가 차라리 아름답네. 꿈같은 생애 오솔길 사색하는 방랑자여. 열정이 익어가고 환희는 부풀어도 미련도 내려놓고 고단함 쉬어가네. 오늘 또 속마음 안고 홀로가는 휴양이여. 이 시조에서 시조과자는 노을의 의미를 새롭게 해석하고 있다. 노을을 추억의 향기 되새기는 노래라고 새롭게 정의하고 있다. 그것도 추억이 바람과 함께 웃던 꽃구름 같은 것이란다. 시조과자의 행복했던 한 시절이 바람이 함께 웃던 꽃구름이라는 표현 속에 다 들어있다. 참 멋지다. 꽃구름 화관을 쓴 시조과자의 한 시절이 떠오르는 듯해 부럽다. 꽃구름은 서두르는 법이 없이 봄이면 봄바람과 함께 웃으며 지상으로 내려와 꽃들에게 다가갔을 것이다. 그렇게 발그레한 인생의 하늘가를 물들였을 것이다. 이수에서는 노을을 방랑자로 해석하고 있다. 그것도 꿈같은 생의 오솔길을 사색하는 방랑자라고. 하루길을 걸어온 노을의 발자취와 인생의 발자취가 오버랩되어 멋지다. 삼수에서는 노을을 홀로 가는 귀향이라고 다시 새로운 해석을 내놓는다. 맞다. 홀로 가야 하는 우리네 인생처럼 노을이 그렇다. 어스름한 저녁 건너 노을은 홀로 어둠 속으로 귀향한다. 눈부신 대낮 같은 사랑도 내려놓고 우리는 생의 해가 저무는 저녁 하늘로 귀향해야 한다. 서글프지만 시는 새로운 해석을 내놓아야 한다. 시의 존재 이유가 새로운 해석하기다. 그런 점에서 이 시는 성공했다. 시조란 이렇듯 정형율격 속에서 인간의 정서의 가장 내밀한 곳까지 시적 형상으로 드러내고 있다. 그 정서는 위적 가치의 그릇에 담겨 새로운 의미로 다가온다. 초장에서는 인간적 시간적 배경과 공간적 배경이 주로 다뤄지고
정장에서는 세상사, 세파, 인생사 얘기가 펼쳐진다. 그리고 정장에서는 반전을 보이거나 시적화자의 그 인생관, 그 세계관이 리듬을 타고 펼쳐진다. 시적화자의 인생관이나 세계관이 리듬을 타고 펼쳐진다. 그 과정에서 이미지 코인이나 시적 형상화가 빛을 발한다. 그 통로를 통해 시조의 의미가 더욱더 깊은 맛을 내고 감동을 빚어내기 때문이다. 시조의 리듬은 되도록 자연스러워야 한다. 마치 자연의 소리처럼 부담스럽지 않아야 한다. 마치 마음속 핏줄이 있는 듯 그 흐름이 몸속의 호흡과 함께해야 한다. 거칠지 않고 부드러우면서도 감칠맛이 있어야 한다. 이왕이면 감성을 터치해 감동의 전율이 등골에 흐르도록 시적 형상화를 해놓을 수 있다면 더욱 멋질 것이다. 시조의 소재는 다양할수록 좋다. 사물을 바라보거나 삶을 해석하는 게 새로울수록 가치가 있다. 새로운에서 새로운 각도, 새로운 시선을 통해 낯설게 하기를 이뤄낼 수 있다면 더 바랄 게 없을 것이다. 김영선 시인의 시조들은 이러한 요소를 두루 갖추고 있어서 눈길을 끈다. 그것도 한두 편이 아니라 시조집 전체가 시조의 특질을 지니고 있으니 놀라울 일이다. 어느 한 편도 소홀히 다루지 않고 아주 정교한 솜씨로 시조를 빚어내고 있다. 읽을수록 입안에 척척 감기는 삶의 의미, 감동의 질감도 순도가 높다. 이러한 시조들을 여생 내내 지속적으로 써내려갈 수 있다면 얼마나 좋을까. 앞으로도 제2, 제3 시조집을 펴내어 독자들의 감성을 보다 풍요롭고 보다 부드럽게 이끌어 주리라 믿는다. 여생의 좋은 동반자로 시조를 받아들여 슬플 때나 즐거울 때나 한결같이 시조 사랑으로 보듬어 주기를 바란다. 다시 한번 김영순 시조집 출간을 축하한다. 한실문의 창작 문의들의 축하도 함께 모아 바치고자 한다. 글 건강 장수하여 오래도록 시조 창작의 기쁨을 누리기를 소망한다. 초롱꽃이 흐드러지게 피어있는 오솔길을 지나며 한실문의 창작 지도교수 박덕은. 네. 자, 이렇게 해서 김영순 시조집 출간을 기념하여 평서를 마치고자 합니다. 네. 자, 괜찮나요, 여러분? 괜찮았나요? 괜찮았어요? 네, 괜찮았습니까? 네. 자, 이상 여러분들에게 문학평론을 보였습니다. 자, 오늘은 여기까지 할까요? 네. 오늘은 여기까지 하겠습니다. 자, 오늘은 여기까지 하겠습니다. 네, 프랑기님, 교수님 안녕하십니까? 문원님 반갑습니다. 아정님, 교수님, 문원님들 반갑습니다. 세실리아님, 교수님, 문원님들 안녕하세요. 아정님, 동그라미 전해나 시인 멋져요. 아정님, 시심 안타깝습니다. 네, 세실리아님, 여울님 힘내세요. 아정님, 어울림, 소정이 시인, 사진시 멋져입니다. 네, 세실리아님, 소정이 시인님, 추억은 나룻배 타고 노저 떠난다 멋져요. 네. 아정님 교수님, 물 드세요. 네. 아까 살에 들렸어요, 아까. 예. 물이 코로 들어갔어요. 예. 프랑기님 교수님, 따뜻한 물 드세요. 네. 아정님, 2014년 문학공간에서 시조 신인문학상으로 등단했다고? 2014년? 등단했대요. 2014년이요?
했는데 아정님 시 등단은 몇 년도예요? 아정님 시 등단은 몇 년도냐고. 시 등단 2014년 에는 문학 월간지 시는 2009년이에요. 2009년 5월 에는 문학공간에서 시부문 수상을 시문학상을 2014년 월간지 문학공간에서 시조 시문학상을 문학상을 각각 수상하여 등단했다. 이렇게 2009년 5월에는 월간지 문학공간에서 시부문 신인문학상을 2014년 몇 월이에요? 시조는 몇 월이에요? 시조 몇 월? 2014년 시조 2014년에는 월간지 문학공간에 시조 신인문학상 시조 신인문학상 기억이 안 난다고? 그러면 월을 빼버려. 2009년에는 월간지 문학공간에서 시부문 신인문학상을 2014년에는 월간지 문학공간에서 시조부문 시조문학상을 각각 수상하여 등단했다. 이러면 되죠. 자, 이러면 됐고요. 자, 됐습니다. 자, 됐습니다. 자, 뭐라고? 네, 아정님 평설 멋집니다. 감사합니다. 감자코님, 아정님은 훌륭한 시조, 특히 고무줄을 읽고 또 읽어도 좋아요. 시조 출간을 축하드립니다. 교수님 시조 평설에 의미를 더해주니 더 멋져요. 수고 많으셨습니다. 네, 알겠습니다. 네, 여러분 건강하시고 행복하시기 바랍니다. 그리고 3년 내에 꼭 재산이 3배 이상 늘어날 겨 올해 내 전국구 문학상 2개 이상 꼭 받게 될 겨 믿습니다. 그리고 그리고 127세까지 건강 장수할 겨 네, 믿습니다. 마무리로 낭만 대통령의 작곡 하나 들려드리면서 마무리하도록 하겠습니다. 네, 자, 음악 나와주세요.